އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިއަތޮޅު ދެކުނު ބުރީއަށް ކުރެއްވި ދަތުރުފުޅުގެ އުއްސައްތަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަރިއަތޮޅު ދެކުނު ބުރީގެ ތިން ރަށަކަށް ވަނީ ވަޑައިގެންފަ. އެއީ ދަނގެތި، މަހިބަދޫ އަދި އޮމަދޫއަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިތުރުން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމުގެ ތަފްސީލުތައް ހޯއްދަވާ، އެކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ފޯރުކޮށްދެވެން ހުރި އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވެސް މި ދަތުރުފުޅުތަކުގެ މުހިއްމު ބޭނުމެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުން މިކަންކަން ވަރަށް ބޮޑަށް ހާސިލްވޭ. ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާ ފަހިކޮށްދެއްވާ. އަދި އެކަންކަމުގަ ސަރުކާރުގެ ފަރާތުން ފޯރުކޮށްދެވޭނެ އެހީތަކާ އަދި އެކަމުގަ ފޯރުކޮށްދެވޭނެ އެހީތެރިކަމުގެ ތަފްސީލްތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާ، އެކަންކަމުގަ ޔަގީންކަން އެބަ ދެއްވާ. އެހެންކަމުން ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަން ތަންފީޒު ކުރުމުގަ ކައުންސިލްތަކަށް ވަރަށް ބޮޑު ފަސޭހައަކަށް މިކަން ވެގެން އެބަދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ އިސްކަންދެއްވާ އެއްކަމަކީ، ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުއްވާ، އެކަންކަމަށް ހައްލު ގެނެސްދެއްވުން. މިގޮތުން އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަ. އަދި މިހާތަނަށް 196 ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ޒިޔާރަތްކުރެއްވުމަށާ، އަތޮޅުތަކާ، ރަށްރަށާ، ސިޓީތަކުގެ ލޯކަލް ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށް ރައީސް ފައްޓަވައިގެން މިހާރު ކުރިއަށް ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގަ އެ ރަށްރަށުގެ ރައްޔިތުންގެ ހާލު އަހުވާލު ބައްލަވާ، ރައްޔިތުން އެންމެ އެދޭ ކަންކަން އޮޅުންފިލުއްވާ، ތަރައްގީގެ މަޝްރޫއުތައް ތަރުތީބު ކުރާނެ ގޮތާމެދު މަޝްވަރާ ކުރައްވާ. މިގޮތުން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން މި ހިނގާ ޑިސެމްބަރު މަހުގެ 14 އިން 15 އަށް އަލިފްދާލު އަތޮޅުގެ ބައެއް ރަށްރަށަށް ރައީސް ވަނީ ވަޑައިގެންފަ. އަދި އަތޮޅުގެ ހުރިހާ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވި. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސް އެންމެ ފުރަތަމަ ވަޑައިގަތީ އަލިފްދާލު ދަނގެއްޗަށް. ދަނގެއްޗަށް ވަޑައިގަތުމުން ރައްޔިތުން ވަނީ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވީ ސަގާފީ ބައެއް ހަރަކާތްތަކާއެކު. ރައީސްގެ މި ދަތުރުފުޅުގަ ވަނީ އަލިފްދާލު މަންދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާ، އެ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. ކައުންސިލުން ވަނީ ފާއިތުވެދިޔަ އަހަރުތަކުގަ އެކި ސަރުކާރުތަކުން މަންދޫގަ މަޝްރޫއުތައް ހިންގާފައިވާލެއް މަދުކަން ފާހަގަކުރައްވާ، މި ސަރުކާރުގެ ފަރާތުން އެހެންވިޔަ ނުދީ ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުމަށް އެދިވަޑައިގެންފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސް ވިދާޅުވީ، ވައުދުވެވަޑައިގެންފައިވާ ކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމަށް. ރައީސް ވަނީ ފެންފުށި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ބައްދަލުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ އޮޑިދޯނި ފަހަރު އެހެލުމުގަ ހުރި ގޮންޖެހުންތަކާ ހިނަވާގެ ނެތުމުން ކުރިމަތިވާ ގޮންޖެހުންތައް ހިއްސާކުރެއްވި. އަދި އިތުރު ވޮލީ ކޯޓެއް ގާއިމްކޮށްދެއްވުމަށާ ރަށުގަ އެކަށީގެންވާ ފެނާ ނަރުދަމާގެ ނިޒާމުގެ މަސައްކަތް ފުރިހަމަ ކޮށްދެއްވުމަށް އެދިވަޑައިގެންނެވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސް ދެއްކެވި ވާހަކަފުޅުގަ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން އެންމެ އިސްކަންދޭ ތަރުތީބަކުން ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާ އދ. ދިއްދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާ، ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭގޮތުން ވެސް މަޝްވަރާ ކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތައް ރައީސާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ބަނދަރުގެ މަޝްރޫޢާ ނެރު ފައިކަށި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމުގަ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ކައުންސިލުން ހިއްސާ ކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ ބަނދަރާ ނެރުގެ މަޝްރޫޢުގަ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ވަރަށް ސީރިއަސްކޮށް ބައްލަވާ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަންކަމަށް ހައްލު ހޯއްދެވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމުގަ ވިދާޅުވި. އދ. ދަނގެތި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ރައީސް ވަނީ މި ދަތުރުފުޅުގެ ތެރެއިން ބައްދަލުކުރައްވާފަ. ދަނގެތި ކައުންސިލް އިދާރާގަ ބޭއްވި މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ރަށުގެ ބަނދަރުގެ އެކްސްޓެންޝަން މަޝްރޫޢުގަ ހުރި ކަންބޮޑުވުންތައް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހިއްސާ ކުރައްވާފަ. އަދި ރަށުގެ ޒުވާނުންނަށް ގޯތި ބޭނުންވާކަން ފާހަގަކުރައްވާ ބިން ހިއްކުމުގެ މަޝްރޫޢެއް ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދިވަޑައިގެންނެވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ބައިވެރިވެވަޑައިގެންނެވި ވަޒީރުން ވަނީ ދަނގެތީގެ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު ހިއްސާ ކުރައްވާފަ. ރައީސް ވަނީ އދ. މާމިގިލި ކައުންސިލާ ވެސް ބައްދަލުކުރައްވާ، އެރަށުގެ ހޮސްޕިޓާ ތަރައްގީކުރުމުގެ މަޝްރޫޢު މިއަހަރު ފައްޓަވާނެ ކަމަށާ، ކައުންސިލުން ފާހަގަކުރެއްވި އެހެނިހެން ކަންކަން ވެސް ކުރެވޭ ގޮތް އެންމެ ރަނގަޅަށް ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވިދާޅުވެފަ. މާމިގިލި ކައުންސިލާ އެރަށު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވި ބައްދަލުވުމުގަ ކައުންސިލުން ވަނީ ރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާއާ ހިއްސާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ބައިވެރިވެވަޑައިގެންނެވި ވަޒީރުން ވަނީ މާމިގިލީގެ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ އެންމެ ފަހުގެ މަޢުލޫމާތު ހިއްސާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގަ ރަށްރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް އިސްކަން ދެއްވާ. މިގޮތުން އެމަނިކުފާނު ވަނީ ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރަށުގެ ތަރައްގީއަށް ކުރެވޭ މުހިއްމު މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. އެގޮތުން ދަނގެތީގެ ބަނދަރުގެ ދަތިކަން ހައްލުކުރުމުގެ އަމަލީ މަސައްކަތް މި ފެށޭ 2025 ވަނަ އަހަރު ފައްޓަވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މިއަންނަ އަހަރު، 2025 ވަނަ އަހަރު ތެރޭގަ މިގޮތަށް މި ކޮންމެ ރަށެއްގަ ވެސް ކުރަން ހުރި ކަންކަމުގަ އަމަލީ ސިފަ ޖައްސާދޭނަން. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ވެގެން ދާނީ އަމަލީ ގޮތުން އަޅުގަނޑު ވެފައިވާ ވައުދުތައް ފުއްދުމަށް ގިނަ މަސައްކަތްތަކެއް ފެށޭ އަހަރަށް. މިހެން ދަންނަވަން ޖެހުނު ސަބަބަކީ، މި އަހަރުސް މި ހަގީގަތުގަ މަސައްކަތް ކުރަން ޖެހޭ އަހަރެއް އަޅުގަނޑުމެންނަށް. އެހެންނަމަވެސް މަސައްކަތް މި ކުރެވެނީ ގާނޫނީ ނިޒާމު އޮންނަ ގޮތުން ބަޖެޓެއް ފާސްކޮށްގެން. ދެން ރާއްޖޭގެ ގާނޫނުތައް އޮންނަ ގޮތަށް އެކަން ވާނީ. ރިޔާސީ އިންތިޚާބަކުން ސަރުކާރެއް ރައްޔިތުން ހޮވިޔަސް، ފުރަތަމަ އަހަރުގެ ބަޖެޓު މި ފާސްކުރަން ހުށައަޅަން ފުރުސަތު މި ލިބެނީ ނިމިގެން ދާ ސަރުކާރަށް. މިދިޔަ މި ނިމެމުން ދާ ބަޖެޓަކީ އެގޮތަށް މިދިޔަ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރ މަޖިލިހަށް ވަޑައިގެން އޭރުގެ އޮތް މަޖިލިހަށް ހުށައެޅުއްވި ބަޖެޓް. ހަނދުމަފުޅު ހުންނާނެ ހުރިހާ ރައްޔިތުން ވެސް އޭރުގެ މަޖިލިސް އޮތީކީއެއް ހަމަ އެއްގޮތަކަށް ވެސް ޕީއެންސީއަކަށް އެއްވެސް ވަރެއްގެ ބާރެއް އޮތްގޮތަކަށް، ތާއީދެއް އޮތްގޮތަކަށް ނޫން. ހަމަ ދިމާ އިދިކޮޅަށް. އެހެންވީމަ އަޅުގަނޑުމެން ޓްރާންސިޝަން މަރުހަލާގަ ހުށައެޅި އެއްވެސް ކަމެއް ކުރެވޭ ގޮތަކަށް ބަޖެޓު ނަހަދާދިން. ހަމަ ގަސްތުގަ އޮތީ މި ރަށުގަ ވެސް ކުރަން ހުރި ކަންކަން ހިމެނޭހެން ކުދި ކުދި އަދަދުތަކުން ނަންބަރުތަކެއް ޖަހާލާފަ ބަޖެޓް ހަދާލާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މާގިނަ މަސައްކަތްތަކެއް އެހެންވީމަ ވައުދުތައް ފުއްދާކަށް ނުކުރެވޭ ބޭނުންވި ވަރަކަށް. އެކަން އަޅުގަނޑު މި އަހަރުގެ ކުރީކޮޅު ރަށްރަށަށް ކުރި ދަތުރުތަކުގަވެސް ވާނެ ވާހަކަ ދައްކާފަ. އެހެންވީމަ އަޅުގަނޑު އެދުނީ ރައްޔިތުން ގާތުގަ، ރައްޔިތުން މަޖިލިހުގެ އިންތިޚާބުގަ މިކަންކަމަށް މަގުފަހި ކޮށްދޭނެ މަޖިލިހެއް ހޮވައިދޭށޭ. އެގޮތަށް ރާއްޖޭގެ ރައްޔިތުން ނިންމެވި. އާދެ، އެހެންވެ މިހާރު މިއޮތް މަޖިލިހުން މިއަންނަ އަހަރަށް މި ފާސްކޮށްދިން ބަޖެޓު މިއޮތީ އަޅުގަނޑު ވެފަހުރި ވައުދުތައް އަދި ރަށްރަށުގަ ކުރަންހުރި ކަންކަމަށް ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަހުރި ކަންކަން ކުރެވޭ ގޮތަށް ފާސްކޮށްދެއްވާފަ. ކަން މިހެން އޮތްނަމަސް މިއަހަރު ވެސް ވަރަށް ގިނަ ހަމަ ހާލަތުގެ ގޮތުން ކުރެވެން ހުރި ކަންތައްތަކެއް ވަނީ ހަމަ ގިނަ ރަށްތަކެއްގަ ކުރެވިފަ. އެންމެ ބޮޑު އިސްކަމެއް ހަގީގަތުގަސް ދިނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް. ވަރަށް ބޮޑު ފުން އަނދަވަޅެއްގަ ގައުމުގެ އިޤްތިޞާދު އޮއްވަ އަޅުގަނޑުމެންނާ ހަވާލުވީ ބަނގުރޫޓު ހަމަ ސީދާ ވާން ދަނިކޮށް. އެހެންނަމަސް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން އެންމެން ކުރި މަސައްކަތުން އެކަމުން ސަލާމަތްވަނީ. އަލްޙަމްދުލިއްލާހި. އަދި ރާއްޖޭގެ ރައްޔިތުން ދެއްވި ތަރުހީބަށް ތާއީދަށް ވަރަށް ބޮޑަށް އެކަމުގަ ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އެކަމުން އަރައިގަނެވިއްޖެ. ދެން އޮތީ ކުރިއަށް ދިޔުން. އާދެ، އެހެންވީމަ ކުރިއަށް ދިޔުމުގެ ގޮތުން ދަންނަވާލާނަން. މިރަށުގަ އެންމެ މުހިންމީ ހުރިހާ ނަޒަރިއްޔާތަކުން ގައުމުގެ ރަށުގެ އިޤްތިޞާދު ކުރިއެރުމަށް ބެއްޔަސް، ރަށުގެ ރައްޔިތުންގެ ގެދޮރުވެރިކަމާ، އިޤްތިޞާދީ އެހެނިހެން ކަންކަމާ، އިޖްތިމާޢީ ކަންކަމަށް ބެލިނަމަސް، ހުރިހާ ގޮތަކުން ލަފާ ފުރުމަށް ބެލިނަމަސް، ރަށްގިރުން މައްސަލަ ބެލިނަމަސް، ހުރިހާ ކަމަކާ ވެސް ގުޅިފަ މިއޮތީ ބަނދަރުގެ ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ މި ފެށޭ އަހަރު ތިޔަ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް އެ ހުރިހާ ކަމެއް ހައްލުވާ ގޮތަށް އެ ބަނދަރު ހަދާދޭނަން. މިއަދުގެ ބައްދަލުވުމުން، ކައުންސިލް ބައްދަލުވުމުގަ ތަފްސީލުކޮށް ވާހަކަ ދެއްކެވުނު ކުރިއަށް އޮތީ އެކަމުގެ ތަފްސީލްތައް ނިންމާ، ބަޖެޓުގެ ތެރެއިން އެކަން ކުރިއަށް ގެންދިޔުން. އެއީ އެންމެ ބޮޑު މައްސަލަ. އެންމެ ބޮޑު މައްސަލަ. ލަފާ ފުރާން އެކަށީގެންވާ ޖާގަ ކުރިއަށް އޮތް އަހަރުތަކަށް ވާވަރަށް، ދެ އަހަރެއްހާ ދުވަސް ވީމަ ފުރޭ ގޮތަކަށް ނޫން. ހަމަ ފުދޭވަރެއްގެ މުއްދަތަކަށް އެ ބަނދަރު ބޭނުން ކުރެވޭ ގޮތަށް ރަށުގެ އިޤްތިޞާދު، މި ރަށުގަ ލޯކަލް ޓޫރިޒަމް އަޅުގަނޑަށް މައުލޫމާތު ދީފަވާ ގޮތުގަ 18 ވަރަކަށް ގެސްޓް ހައުސް މިހާރު އެބަހުރި 200 އެނދެއް. އަދި އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ހުރިހާ ވިޔަފާރިއެއް ލޯކަލް ޓޫރިޒަމްގަ ކުރަނީ ރަށުގެ ރައްޔިތުން. އަދި ކުރިއަށް އޮތީ އެހެންމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން އެކަމާ ހަގީގަތުގަ ރަށުގެ ރައްޔިތުން އެކަން ކުރައްވާތީ. އަދި ކުރިއަށް އޮތީ އެކަން ފުޅާވުން. އަޅުގަނޑަށް ތިބޭފުޅުން ދެއްވި މައުލޫމާތުގަ ކުރިއަށް މިއޮތް ދެ އަހަރު ތެރޭގަ އެ އަދަދު ޑަބަލް ވާނެ. 600އެއްހާ އެނދަށް ބަދަލުވޭ. އެހެން އެގޮތުން ބަލާއިރުގަވެސް ވަރަށް މުހިންމުވޭ އެކަށީގެންވާ ގޮތަކަށް އެ ބަނދަރު ހެދިގެން ދާން. އެހެންމަ އިންވެސްޓްމަންޓެއް. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑު މި ދިނީ. އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން އެކަން ތިބޭފުޅުންނަށް މި އަންނަ އަހަރު ކޮށްދޭނަން. އެ މަސައްކަތް ފެށިގެން ގޮސް ހަމަ ހަގީގަތުގަސް ކޮންމެ ގޮތެއްވިޔަސް ނަގާނެ އަހަރެއް ދޮޅު އަހަރު. އެހެން މި އަންނަ އަހަރު ފެށި 2026ގެ ތެރޭގަ އެންމެ ލަސްވެގެން ނިމޭނެ. ވީހާވެސް އަވަހަކަށް ބާރަށް ގެންގޮސް މަސައްކަތްތައް ނިންމާނެ. ދެން އެއާ އެކީގަ ގެދޮރުވެރިކަމުގެ މައްސަލަ ހައްލު ކުރުން މިއޮތީ. މި އަންނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑު މި ކިޔަނީ ބޯހިޔާވަހިކަމު ބަޖެޓު. ހަގީގަތުގަސް އެއީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ވައުދުވީ ހުރިހާ ރަށެއްގަހެން އަމަލީ ގޮތުން މަޝްރޫއުތައް ފެށޭ ވަރަށް ގާތްގަނޑަކަށް ހިމަނާފަވާނެ ބަޖެޓުގަ. 1500 މިލިއަން ރުފިޔާގެ މަޝްރޫއު، 1.5 ބިލިއަން ރުފިޔާގެ ހައުސިން މަޝްރޫއު ހިންގަން ބަޖެޓެއް އޮތީ ހަދާފަ. އެހެންވީމަ މިރަށަށް އެކަމަށް ބިން ބޭނުންވޭ. އެހެންވީމަ މި އަންނަ އަހަރު ހަގީގަތަށް އަޅުގަނޑު ދަންނަވާނެ މިއަންނަ އަހަރު ނުފެށިދާނެ ބިން ހިއްކާ، އެކަމު ފެށެންޏާ ފަށާދޭނަން. ގައިމުވެސް މިއަންނަ އަހަރު ނުވަންޏާ 2026ގަ ތިބޭފުޅުންނަށް ފަޅުތެރެއިން 27 ހެކްޓަރުގެ ބިން ހިއްކަދޭނަން. ހިއްކަދީފަ ގެދޮރުގެ މަޝްރޫޢު ހިންގަދޭނަން. ގޯތި ދިނުން ތިބޭފުޅުން ބޭނުންވޭ ގޯތި ދޫކުރަން. ގޯތި ދިނުމާ އެއްކޮށް ހައުސިން މަޝްރޫޢުތައް ހިންގުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް އަދި ރައްޔިތުންގެ ހާލަތު ހުރި ގޮތަށް ބަލާއިރުގަ ގައުމުގެ ހާލަތަކީ ވެސް ގެދޮރުވެރިކަމަކީ އެންމެ މުހިންމު މައްސަލަ. ގެދޮރުވެރިކަން، ހައުސިންގެ މައްސަލަ ހައްލު ވާކަމުގަ ވާނަމަ، އެއާ ގުޅިގެން ގިނަ ކަންތައްތަކެއް ހައްލުވޭ. އެހެންވީމަ، އަޅުގަނޑު އެންމެ އިސްކަމެއް ދެނީ ތަރައްގީގެ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ ގެދޮރުވެރިކަމުގެ މަޝްރޫޢުތައް ހިންގަން. އެހެންވީމަ، މިއަންނަ އަހަރަށް އަޅުގަނޑު ގެދޮރުވެރިކަމުގެ ދާއިރާއިން ވެފަހުރި ގިނަ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ފަށަން ބަޖެޓް ހަދާފައި އޮތީ. އާދެ، އެހެންވެ މި ތަރުތީބުން މި ރަށުގެ ތަރައްގީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގެންދާނެ. ބަނދަރު ބޮޑު މައްސަލައެއް ގޮތުގަ، ދެން ބިން ހިއްކުމާ ގުޅިގެން އަންނަ ކަންތައްތައް. ބަނދަރު ހަދާއިރުގަ ރަށް ގިރުމާ މި ހުރިހާ ކަމެއް ޝާމިލްވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އޯލް އެންކޮމްޕަސިން ހުރިހާ މައްސަލައެއް ހައްލުވާ ގޮތަށް ގެންދިއުން އަމާޒަކީ. އާދެ، ހަމަ އެއާ އެކީގަ ދެން ހުރި ދާއިރާތައް. އަޅުގަނޑު މިއަންނަ އަހަރުގެ ބަޖެޓު ހަދާފަ މިވަނީ ވަކި ތަރުތީބަކުން، ވަކި ޕްލޭނެއްގެ ތެރެއިން ގެންދަން. ގެދޮރުވެރިކަމާއެކީގަ ދެން ހަމަ އެންމެ އިސްކަމެއް މިދެނީ ތައުލީމީ ދާއިރާ ރަށްރަށުގަ ރަނގަޅު ކުރަން، އެއާއެކީގަ ސިއްހީ ދާއިރާ ރަނގަޅު ކުރަން. އެހެން މި ރަށުގަ ވެސް އެ ދެ ދާއިރާއިން އެބަހުރި ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން. އެހެން ހުރިހާ ރަށެއްގަ ވެސް އަދި އަޅުގަނޑަށް ކޮންމެ ރަށެއްގެ ރަށް މިތާގަ، ރަށެއްގެ ނަން މިތާ ނުދެންނެވިދާނެ. މި ދާއިރާއެއް މި އަތޮޅަށް އަދި މުޅި ރާއްޖެއަށް ވެސް މިއޮތީ ހަމަ މި ސިޔާސަތު. ގެދޮރުވެރިކަމާ އެކީގަ ދެން އެންމެ އިސްކަން މިދެނީ ތައުލީމީ ދާއިރާގަ ހުރި މަލްޓިޕާޕަސް ހޯލް ވިޔަސް، ކްލާސްރޫމް ވިޔަސް، ދެން ލެބޯޓްރީ، ލައިބްރަރީ، މިހެން ގޮސް ސްކޫލްގަ ހުރި އެކަހަލަ އިންފްރާސްޓްރަކްޗަރ މަސައްކަތް، ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރު ބޮޑުކުރުން، ތަކެތި ހޯދުން، ހޮސްޕިޓަލް ހެދުން، މިހެން ގޮސް އެބަހުރި އެކި ރަށްތަކުގަ އެކި ރިކުއަރމަންޓް. އެހެން މި ދެ ދާއިރާޔަށް ކަންތައްތައް ކޮށްދިނުން މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ދެން އެންމެ އިސްކަމެއް މިދެނީ. ރައީސްގެ ވާހަކަފުޅުގަ އަންނަ ރަމަޟާން މަހުން ފެށިގެން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް ރަމަޟާން މަހުގެ އިނާޔަތް ދެއްވަން ފައްޓަވާނެ ކަމުގަ ވެސް ވިދާޅުވި. އަޅުގަނޑު އެންމެ ގިނައިން ކުރިން ކުރި ދަތުރުތަކުގަ އެކަން ފާހަގަކޮށްފަވާނެ. އެ ވައުދު ރައްޔިތުންނަށް ޑަބްލިއުޑީސީތަކަށް ވީ ކަމެއް އެއީ. އެއީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަކީ ވަރަށް ބޭއިންސާފު ގޮތަކަށް ގާނޫނުގަ އޮންނަ ޕޮއިންޓެއް ނަގައިގެން ވަރަށް ނިކަމެތި ގޮތެއް ހަދާފަ އޮންނަ ކޮމިޓީތަކެއް. އެހެންނަމަވެސް އެއީ ރަށުގެ ތަރައްގީގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް އަންހެން ބޭފުޅުންނަކީ. އެހެން އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ޑަބްލިއުޑީސީގެ މެމްބަރުންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ދެންނެވިން ހައްލު ކޮށްދޭނަމޭ ގާނޫނު ހަދާ މަޖިލިސް ތެރޭ. އެހެންވީމަ ދެން މަޖިލިސް ހުޅުވޭ ދައުރަށް އެންމެ ފުރަތަމަ ކޮޅު، ހަމަ ފުރަތަމަ އެ ފެބްރުއަރީ މަހު ކުރީކޮޅު މަޖިލިސް ހުޅުވޭނެ. އަޅުގަނޑު ހުށަހަޅާނަން ސަރުކާރު ފަރާތުން ގާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތަކެއް. ދުވަސްކޮޅެއް މި ނެގީ އެއީ ޚާއްޞަ ބަދަލުތަކެއް ގެންނަންޖެހޭ ކަމަކަށް ވާތީ. ޑަބްލިއުޑީސީގަ މަސައްކަތްކުރާ މެމްބަރުންނަކީ ފުލް ޓައިމް ވަޒީފާއެއް ނޫން. އެހެންނަމަވެސް ހަމަ ވަރަށް ގިނަ ވަގުތެއް ހޭދަކުރައްވާ މެމްބަރުންތަކެއް. އެހެންވީމަ އަޅުގަނޑު ވައުދުވީ އެ ލިބިލައްވާ އެލަވަންސަކީ މުސާރައެއް ގޮތުގަ އެ އެލަވަންސް ކަނޑައެޅޭނެ ގޮތް ގާނޫނުން ހަދާދީ، ތިބޭފުޅުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެސްދިނުން. އެއީ ރޯދަމަހުގެ އިނާޔަތް ލިބުން، ވިހެއުމުގެ ޗުއްޓީ ނެގުން، އަދި އެ ލިބޭ މުސާރަ ނޫނީ އެލަވަންސް ބޭންކްތަކުން ރިކޮގްނައިޒްކޮށް، އޭގެ ސަބަބުން ތިބޭފުޅުންނަށް ލޯނުތަކަށް ދެވޭ ގޮތްވުން، އެކި ތަންތަނުން ދޫކުރާ ފެސިލިޓީތަކަށް ފުރުސަތު ލިބިގެން ދިޔުން. މިކަންކަން މިހާރަކު ނުވޭ. މިއިން އެއްވެސް ކަމެއް ނުވޭ. އެހެންވީމަ ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހެއް އެބައި. އަދި ވަޒީފާއާ ބެހޭ ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހެއް އެބައި. އެހެންވީމަ މިކަމަށް ދިރާސާ ކުރަން ވަގުތުކޮޅެއް ނެގި. ދެން މަޖިލިސް ހުޅުވޭއިރު، އިރާދަކުރެއްވިއްޔާ މި އިސްލާހުތައް ހުށަހަޅައިދޭނަން ފެބްރުއަރީ މަހު ކުރީކޮޅު. އަދި އެއާ އެކު އެ އިސްލާހުތައް ގެނެސް، މިއަންނަ ރަމަޟާން މަހުން ފެށިގެން ކޮންމެ ރަމަޟާން މަހަކު ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ރޯދަމަހުގެ އިނާޔަތް ދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެންވީމަ އެހެން މުވައްޒަފުންނެކޭ އެއްގޮތަށް ރޯދަމަހުގެ އިނާޔަތް ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ލިބެން ފަށާނެ މިއަންނަ ރޯދަމަހުން ފެށިގެން. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ރައްޔިތުންނަށް ލިބޭ އެއްޗެއް އަތު ނުލާ، ރައްޔިތުންނަށް އިތުރު މުއްސަނދިކަން ހޯދާދެވޭނެ ގޮތްތައް ފަހި ކުރަން. ރާއްޖެ ބަނގުރޫޓު ވިޔަ ނުދީ ސަލާމަތް ކޮށްގެން މިކަން ކުރަން. އަދި މި ހުރިހާ ކަމެއް މި ކުރަނީ ފައިސާ ޗާޕު ނުކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފައިސާ ޗާޕެއް ނުކުރާނަން. ނުކޮށް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް މުއްސަނދިކަން ގެންނާނެ. ވަރަށް ބައިވަރު ޑޮލަރު މި އިޤްތިޞާދުގެ ތެރޭގަ އެބަ ހިނގާ. މި ރަށަކީ ލޯކަލް ޓޫރިޒަމްގެ ވަރަށް ބޮޑު ރަށެއް. މިއަދު އަޅުގަނޑު މި ގެޒެޓް ކުރި، ތަސްދީޤު ކުރި، މިކަމާ ބެހޭ ބިލު، ބޭރު ފައިސާގެ ބިލު. އެއީ ލޯކަލް ޓޫރިޒަމްގަ ވެއްޖެ ގެސްޓް ހައުސްތައް ވިއްޔާ ބޮލަކަށް 25 ޑޮލަރު ނޫނިއްޔާ ގެސްޓް ހައުސްތަކަށް ލިބޭ އާމްދަނީގެ 20% ބޭންކްތަކަށް މާރު ކުރަން ޖެހެނީ. ރިސޯޓްތަކުން ވިއްޔާ 500 ޑޮލަރު ނޫނިއްޔާ ހަމަ ރިސޯޓްތަކުގެ އާމްދަނީގެ 20%. އެހެންވީމަ މި ޑޮލަރު ބޭންކްތަކަށް މާރު ކުރީމަ، އޭގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާތަކެއް ވިޔަފާރިތަކަށް ޓީޓީ ހެދުމުގަ، ބޭންކްގެ، ތިބޭފުޅުންގެ ކްރެޑިޓް ކާޑުގެ ލިމިޓް އަޅުގަނޑު އިއުލާން ކޮށްފަ އޮންނާނެ. ވަކި މުއްދަތެއްގެ ތެރޭގަ ޑަބަލް ވެގެން، ޑަބަލް ކުރެވިގެން ދާނެ ވާހަކަ، ބޭރުގަ ކިޔަވާ ކުދިންނަށް ލިބޭ އެއްޗެއް އޭގެ އިތުރު ކުރެވިގެން ދާނެ ވާހަކަ، ލިމިޓްތަކާ ހުރިހާ އެއްޗެއް ވަރަށް ގިނަ ފައިދާތައް ވާނެ އިރާދަކުރެއްވިއްޔާ. އެގޮތަށް ވިޔަފާރިތަކުން ޓޫރިޒަމްގެ ދާއިރާގަ އަދި މިފަހަރު މި ބިލް އަޅުގަނޑު ފާސްކުރިއިރުގަ ހިމެނިފަ އޮންނާނެ ވަކި އިންސައްތައެއް، ވަކި ވަރަކަށްވުރެ ބޮޑަށް އާމްދަނީ ލިބޭ އެހެން، ޑޮލަރުން އާމްދަނީ ލިބޭ އެހެން ވިޔަފާރިތަކުން ވެސް ވަކި އިންސައްތައެއް މާރުކުރަން ޖެހޭ ގޮތަށް. އެހެން އެގޮތަށް ގާނޫނާ އެއްގޮތަށް މާރުކުރަމުން ދާނަމަ، އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 6 މަސް ތެރޭގަ 12 މަސް އަދި އެގޮތަށް އަޅުގަނޑު އޮންނާނީ އިއުލާން ކޮށްފަ. ކުރިއަށް އޮތް 6 މަހުން ދޮޅު އަހަރާ ދޭތެރޭގަ އެކި ކަންތައްތައް ހަމަޖެހިގެން ގޮސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑުތަނުން ރައްޔިތުންނަށް ފައިދާވާނެ. އެހެންވީމަ މިފަދަ ޕްލޭނެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކަންކަން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ލިބިގެންދާނެ. އަދި އަޅުގަނޑު ވެފަ އޮތް އެހެން ވައުދެއް ލޯކަލް ޓޫރިޒަމްގެ ތެރެއިން ހާއްސަކޮށް، ޖުމްލަކޮށް ޓޫރިޒަމުން ލިބޭ ޓެކްސްގެ ތެރެއިން ވަކި އިންސައްތައެއް ކައުންސިލްތަކަށް ޖަމާކޮށްދޭ ގޮތަށް ގާނޫނު އިސްލާހު ގެންނަ ވާހަކަސް. އެ މަސައްކަތް ވެސް އޭގެ ޓެކްނިކަލް މަސައްކަތް ފެށިފަ ވާނެ. އެހެންވީމަ އެވެސް ނިމުނުހާ އަވަހަކަށް މަޖިލީހަށް ހުށަހަޅާނެ. އޭރުން ކައުންސިލްތަކަށް ޓޫރިޒަމުން ލިބޭ ޓެކްސް ސީދާ ކައުންސިލްތަކުގެ އެކައުންޓަށް ލިބޭނެ. އޭގެން ވެސް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ކައުންސިލްތަކަށް އިތުރު މާލީ ބާރުވެރިކަމެއް އެބަ ލިބޭ. އެހެންވީމަ މިފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ ޑަބްލިއުޑީސީތަކަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް އުފާވެރި ހަބަރެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން މި ލިބުނީ. އަޅުގަނޑު ވަރަށް އުފާކުރަން އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ، އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ހުރިހާ ރައްޔިތުން އިތުބާރާއެކީގަ ޝާމިލްވެގެން ކުރިއަށް ވަޑައިގަންނަވާތީ. އިރާދަކުރެއްވިއްޔާ ގައުމުގެ މުސްތަގްބަލް އޮތީ ވަރަށް އުޖާލާކޮށް، އަޅުގަނޑުމެންގެ ޕްލޭނާ އެއްގޮތަށް ރައްޔިތުންގެ އުއްމީދާ ވިންދާ އެއްގޮތަށް ރައްޔިތުން ގާތަށް އައިސްގެން ރައްޔިތުން ކަންކަން އޮޅުން ފިލުވައިގެން މި ކުރާ މަސައްކަތުގެ ނަތީޖާ ރަނގަޅުވާނެ. އެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. ދަނގެއްޗަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ އެ އަތޮޅުގެ ވެރިރަށް މަހިބަދޫއަށް. އެ ރަށަށް ވަޑައިގަތުމުން ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ކޯޑު ނުދީ. ފޯނު ނުވަތަ އީމެއިލްއަށް އަންނަ އެއްވެސް ކޯޑެއް އެހެން ފަރާތަކާ ހިއްސާ ނުކުރޭ. އެކި ނަންނަމުގަ ފޯނުން ގުޅާ އޮޅުވާލައިގެން ފައިސާ ހޯދަން މަސައްކަތްކުރާ ފަރާތްތަކާ މެދު ސަމާލުވޭ. ހާއްސަ ހަފްލާތަކަށް ބޭނުންވާ ކޭޓްރިންގެ ހުރިހާ ހިދުމަތެއް އެއްތާކުން ހޯދުމަށް ލެސޫކް ޚިޔާރުކޮށްލާ. މީ ރީނާ. ރީނާ މިއުޅެނީ އިސްތަށި ފޭބުމަށް ހައްލެއް ހޯދަން. ދަރިފުޅާ، މަންމައަށް ފެންނަނީ އަލޯވެރާ ބޭނުން ކުރަން. ދަރިފުޅާ، މީގެން އިސްތަށިގަނޑަށް ދިރުން ގެނެސްދޭނެ. މީ މިރޭ ސަލަޑު ހަދަން. ބާކީ ދަރިފުޅުގެ އިސްތަށިގަނޑަށް. ހިކެންދުވެސް ރަނގަޅުވާނެ ދަރިފުޅާ. އިސްތަށި ފޭބުމުގެ ހައްލު މި ހާއްސަ ފޯމިއުލާއިން. ކުމާރިކާ ތެލަކީ ގުދުރަތީ ބާވަތްތަކުން އުފައްދާފައިވާ އިސްތަށި ފޭބުން ހުއްޓުވަން ހާއްސަ މޮޅު ތެލެއް. ރީތި ދުޅަހެޔޮ އިސްތަށިގަނޑަކަށް ކުމާރިކާ. 35، 15، 45. މިތިބީ ރައްޔިތުންނާ އެއްކޮށް، ހިދުމަތްތެރިވެ ފަހުރާ އެއްކޮށް، ދިއްލާ ގައުމު އުޖާލާ އެއްކޮށް، މިތިބީ ރައްޔިތުންގެ ސްޓެލްކޯ. މައުލޫމާތެއް ހޯދަން ގުޅާނީ 1545. ނަގާނަން. 35، ގުޅާނީ 1545. ނަގާނަން. 35، 1545. 35، 1545. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލު މަހިބަދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާ، އެ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ މަހިބަދޫގެ ބިން ހިއްކުމަށް ބޭނުންވާ ކަމަށާ، އިސްލާމިކް ސެންޓަރެއް ގާއިމް ކުރުމަށް ބޭނުންވާކަން ހާމަކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަހިބަދޫ އަރބަން ސެންޓަރެއްގެ ގޮތުގަ ތަރައްގީ ކުރެއްވުމަށް ކަނޑައެޅުއްވި މައިގަނޑު ބޭނުންތަކާ، އެކަން ކުރުމަށް ރާވަމުންދާ ގޮތްތަކާ، އެކަމުގެ ސަބަބުން އެ ސަރަހައްދަށް ލިބިގެންދާނެ ފައިދާތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. އަދި މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ ކައުންސިލްގެ ފަރާތުން އެއްބާރުލުން ބޭނުންވާ ކަންކަން ހިއްސާ ކުރެއްވި. މީގެއިތުރުން ރަށުގަ ހައުސިން މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި ރައްޔިތުންގެ ވެސް ޚިޔާލުތައް ހިމަނައިގެން މާފަރު ފަޅުގެ މާސްޓަރ ޕްލޭނެއް ކައުންސިލުން ތައްޔާރު ކުރެއްވުމަށް އެމަނިކުފާނު ބާރުއެޅުއްވި. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މަހިބަދޫ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އެ ރަށު ސްކޫލް ހޯލުގަ ބޭއްވި މި ބައްދަލު ކުރެއްވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އަންނަ އަހަރަކީ އަލިފްދާލު މަހިބަދޫގަ 100 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ފަށާނެ އަހަރު ކަމަށް. އަންނަ އަހަރަށް ސަރުކާރުން ފާސްކުރައްވާފައިވާ ގެދޮރުވެރިކަމުގެ ބަޖެޓަށް އިޝާރާތްކުރައްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މިހާރުވެސް ރަށުން ލިބެން އޮތް ބިމުގަ ހައުސިން ޔުނިޓު އެޅުމުގެ އަމަލީ މަސައްކަތް އަންނަ އަހަރު ފެށޭނެ ކަމަށް. އާދެ، ކުރިން ވެސް އަޅުގަނޑަށް މި ރަށަށް އެކި ފަހަރު މަތިން އާދެވިފަވޭ ކެމްޕޭން ތެރޭގަ ވެސް. އެހެންކަމުން މިފަހަރު މިގޮތަށް އާދެވުމުން ހަގީގަތުގަސް ވަރަށް އުފާކުރަން. އޭރުގަ އަޅުގަނޑު ތިބޭފުޅުން އެދިލެއްވި ކަންކަމުގެ ތެރެއިން ވައުދުވެފައިވާ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ ފުއްދައިދިނުމުގެ މަސައްކަތް މިހާރު މި ފެށިގެންދަނީ. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފަޅު، މާފަރު ފަޅު. އެއީ ތިބޭފުޅުންގެ އަދި މި ސަރަހައްދަށް ވެސް ހަގީގަތުގަ އެންމެ މުހިއްމު ތަރައްގީގެ މަސައްކަތްތައް ކުރެވޭނެ މަންޒިލް ކަމަށް ވާތީ، އަޅުގަނޑު ތިބޭފުޅުން އެދިވަޑައިގެންނެވި ގޮތަށް އިހްތިސޯސް ތެރޭގަ ރަށުގެ ބައެއް ގޮތުގަ ހަމަޖައްސާފައި ވަނީ. އިރާދަކުރެއްވިއްޔާ ދެން އޮތް ތަނުގަ މިއަންނަ އަހަރު 2025 ވަނަ އަހަރުގެ ތެރޭގަ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ވިސްނުންފުޅާ އެއްގޮތަށް ކޮންސެޕްޓު ރަސްމީކޮށް ފައިނަލް ކުރެވިގެންދާނެ. އަދި އަމަލީ ގޮތުން ބިން ހިއްކުމާއެކު ދެން ކުރަން ހުރި ހުރިހާ ކަމެއްގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ތަރުތީބުކޮށް، އިރާދަކުރެއްވިއްޔާ އެ ތަނަކީ މަހިބަދޫ އަޅުގަނޑުމެން މި ކަނޑައެޅި އަރބަން ސެންޓަރުގެ ހަގީގީ މާނައިގަ ތަރައްގީ ކުރެވިގެން ދާ ތަނަކަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަދާދޭނަން. އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އާދެ، އަރބަން ސެންޓަރަކަށް އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ ވަރަށް ގިނަ ކަންކަމަށް ބަލާފަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ. އަޅުގަނޑު މިހާތަނަށް އަދި ކެމްޕޭންގަސް އަދި މެނިފެސްޓޯގަސް ހިމަނައިގެން އިއުލާންކޮށްފަ މިވަނީ ހަތް ރަށެއް. އެއީ އެންމެ އުތުރާ ދެކުނުގެ އިންޓަގްރޭޓެޑް ޒޯން ފިޔަވާ ހަތް ރަށެއް. މި ހަތް އަރބަން ސެންޓަރު މި ތަރައްގީ ކުރަނީ މި ތަންތަނުގަ އެންމެ މަތީ ފަންތީގެ ހުރިހާ ކަމެއް ގާއިމް ކުރުމުގެ ކޮންސެޕްޓުގަ ވިސްނުމުގަ. އެއީ ދުރުރާސްތާގެ ތަރައްގީއަށް ރާއްޖެ ބައްޓަން ކުރަން ވިސްނާ ކަމުގަ ވަންޏާ ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ވާތީ. އެއީ ތައުލީމީ ދާއިރާ ވިޔަސް، ސިއްހީ ދާއިރާ ވިޔަސް، އަދި އިޖްތިމާއީ އެހެން ހުރިހާ ކަމަކުން ވިޔަސް، އިޤްތިޞާދީ ގޮތުން ވިޔަސް، އެންމެ ރަނގަޅު ފެންވަރުގަ ޚިދުމަތްތައް ލިބޭ ސަރަހައްދުތަކެއް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ގާއިމްވެގެން ދިޔުން ވެގެންދާނީ، އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ރާއްޖެއަށް ދެމެހެއްޓެނިވި ތަރައްގީ އަންނާނެ ކަންތައް ކަމުގަ. އެއީ ރާއްޖޭގެ ގުދުރަތީ ގޮތުން އޮތް ހަގީގަތްތަކަށް ބަލާއިރުގަސް، ކްލައިމެޓް ޗޭންޖްގެ އެކި ކަހަލަ މި އަންނަ ކަންކަމަށް ބަލާއިރުގަވެސް، އަދި އެހެން ހުރިހާ ގޮތަކުން ބަލާއިރުގަސް، އެންމެ މަތީ ފަންތީގަ، އެންމެ މަތީ ފެންވަރުގަ ކޮންމެ ރައްޔިތަކަށް ވެސް ހިދުމަތްދިނުމަށް ބަލާއިރުގަ ރާއްޖޭގެ ސަރަހައްދުތަކެއް ޖެހޭ ތަރައްގީވާން. އެހެންވީމަ އެ ކޮންސެޕްޓުގަ އަޅުގަނޑުމެން ކަންތައްތަކެއް، ވައުދުތަކެއް ވީ. އަދި މިހާރު މި ފަށާ މަރުހަލާ 20 އަހަރު ދުވަހަށް ރައްޔިތުން އެދިވަޑައިގަންނަވާ ކަންކަން ހިމަނައިގެން ތައްޔާރުކުރަން މި ފަށާ ގައުމީ ތަރައްގީގެ މާސްޓަ ޕްލޭންގަ ވެސް ކަންތައްތައް ބައްޓަން ވެގެންދާނީ އެކަހަލަ ގޮތަކަށް. އެއްގޮތަކަސް ހަތް ސަރަހައްދު ނިންމާލާ ގޮތަކަށް ނޫން، އެއީ ކޮންމެހެން ވެސް ތަރައްގީ ކުރަންޖެހޭ ހަތް ސަރަހައްދު. އެހެންވީމަ މަހިބަދޫ މި އަރބަން ސެންޓަރަކަށް މި ކަނޑައެޅީ މި ފަޅު ހިމަނައިގެން މުހިންމު ޑިވެލޮޕްމަންޓްތަކެއް ގެންނަން ބޭނުންވެގެން. އެހެންވީމަ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ މި އަރުވަނީ އެގޮތަށް ކުރިއަށް ގެންދާނެކަން. އޭގެ ސަބަބުން މި ރަށުގެ ރައްޔިތުންގެ ގެދޮރުވެރިކަމާ އަދި އިޤްތިޞާދީ މަސައްކަތްތަކަށް އަދި މި ސަރަހައްދަށް އޭގެ ހަމަ އެކި ގޮތްގޮތުން ގެދޮރުވެރިކަމާ އިޤްތިޞާދީ މަސައްކަތްތަކަށް ފައިދާ ވެގެންދާ މުހިންމު ހަބަކަށް ވާނެތީވެ. އެހެން އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ކަންކަން ގެންދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން އަދި ގޮތަށް އެކަން ކުރާނަން އިރާދަކުރެއްވިއްޔާ. ހަމަ އެއާއެކީގަ މިހާރުވެސް މިރަށުގަ އޮތް ބިމުގެ ތެރެއިން ލޭންޑް ޔޫސް ޕްލޭންގަ ކަނޑައަޅާފައި އޮތް ސަރަހައްދުގަ 100 ހައުސިން ޔުނިޓް ގާއިމް ކުރުމަކީ އަޅުގަނޑު ވެފައި ވައުދެއް. މިއަންނަ އަހަރަށް މި ފާސްކުރި ބަޖެޓަށް އަޅުގަނޑު މި ކިޔަނީވެސް ބޯހިޔާވަހިކަމުގެ ބަޖެޓު. އެއީ މިރަށް ހިމެނޭހެން ދެން އަޅުގަނޑު އެހެން ރަށްރަށުގަވެސް ވެފަ ހުރި މިދެންނެވި ގޮތަށް ގެދޮރު ބިނާކުރުމަށްޓަކާ ވެފަ ހުރި ވައުދުތައް ފުއްދުމުގެ ބޭނުމުގަ އެކުލަވާލި ބަޖެޓަކަށް ވާތީ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރަކީ 2025 ވަނަ އަހަރުގެ ތެރޭގަ އެ އަހަރަކީ މި ރަށުގަ ގާއިމްކުރުމަށް އިރާދަކުރެއްވީތީ އަޅުގަނޑު ވީ ވައުދު ފުއްދާ އަހަރު. އިރާދަކުރެއްވިއްޔާ އެ 100 ޔުނިޓުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން. އަދި ވީހާވެސް ބާރު މިނެއްގަ ގެންގޮސް ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އާދެ، އަރބަން ސެންޓަރެއްވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް ދެންމެ އަޅުގަނޑު ދެންނެވި ގޮތަށް ހަމަ ހުރިހާ ކަމެއް އެންމެ މަތީ ފަންތިއަށް ގެންދިޔުމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތު. އެހެންވީމަ، އެ ފަޅު ހިއްކިގެން އެންމެ ފުރިހަމަ މިނަށް ދާނީ. ދަންދެކަށް ވެސް މި ބިމުގަ މިހާރު އޮތް ޖާގައިގެ ތެރޭގަ ވެސް ކަންކަން ކުރެވެން އޮތް ގޮތަށް ލޭންޑް ޔޫސް ޕްލޭންގަ އޮތް އެކްސްޓެންޓަކަށް މިންވަރަކަށް އަޅުގަނޑުމެން ކަންކަން ކުރާނެ. ރައީސްގެ ވާހަކަފުޅުގަ ދަރިންނަށް ހެޔޮ މުސްތަގުބަލެއް ފޯރުކޮށްދެވެން އޮތީ ޒަމާނުއްސުރެ މުޖުތަމަޢުގަ އަށަގެންފައިވާ ނުރަނގަޅު ކަންކަމުން ސަލާމަތްވެގެން ހޯދާ ފިކުރީ ތަރައްގީއާވެސް އެކުގަ ކަމަށް ވިދާޅުވި. އެއީ އަޅުގަނޑު ހިތުން ވަށާޖެހޭ ތަރައްގީއަކީ. ހަމައެކަނި ފިޒިކަލީ އަތްލެވޭ ގޮތަށް ހިންގޭ މަޝްރޫޢުތަކެއް ނޫން ތަރައްގީއަކީ. އަޅުގަނޑު މަގާމާ ހަވާލުވެ ފުރަތަމަ ދުވަހު ވެސް އަޅުގަނޑު ދެންނެވީ ދެވައްތަރެއްގެ ތަރައްގީއެއް ކުރަން ބޭނުމޭ. އެއީ އުމްރާނީ އަމަލީ ގޮތުން ގެނެވޭ ބިނާކުރެވޭ ތަރައްގީއާ، ނުފެންނަ ފިކުރީ އިންސާނީ ތަރައްގީއަށް. މި ދެ ކަންތައް އެކުވީމަ ހަގީގަތުގަ ގައުމަށް އެ އަންނަނީ މާނަވީ ތަރައްގީއެއް. އެހެންނޫނިއްޔާ ހަމައެކަނި މެޓީރިއަލިސްޓިކް ޑިވެލޮޕްމަންޓެއް އެ އަންނަނީ. ފިކުރީ ގޮތުން އަންނަ ޑިވެލޮޕްމަންޓް ވަރަށް މުހިންމު. އެއީ ކޮން ކަމެއްތޯ؟ އެއީ ގައުމުގެ މުޖުތަމަޢަށް އަންނަ އަޚްލާގީ ތަރައްގީ، އަޅުގަނޑުމެން ތެރެއިން ނެތިގެންދާ އާދަތައް، ރީތި އާދަތައް އަނބުރާ ގެނައުމުގެ ތަރައްގީ، އިސްލާމީ ރީތި އުސޫލުތަކާ އަޚްލާގީ މިންގަނޑުތައް އަނބުރާ ގެނައުމުގެ ތަރައްގީ. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ނެތިގެން އެބަދޭ، އަމުދުން މި ފަހަކަށް އައިސް ސިޔާސީ މައިދާން ފުޅާވެގެން ގޮސް ތަޣައްޔަރުވަމުން ދާ ވަރަކަށް، އޭގެ ތެރޭގެ އަވައިގަ ޖެހިގެން އަޅުގަނޑުމެން ތެރޭގަ ހުރި ވަރަށް ގިނަ ރީތި އާދަތަކެއް ގަސްތުގަ ނޫނަސް އެބަ ގެއްލޭ. އެހެން އެކަންކަން އެބަ ޖެހޭ، އެކަންކަން އިއާދަކުރަން. އެހެންނޫނީ ހަގީގަތުގަ ގައުމެއް ނެތް. އަޅުގަނޑުމެން ތެރޭގަ މީހުންނަށް އިޙްތިރާމް ކުރުން، ރީތި ބަހުން ވާހަކަ ދެއްކުން، މިހެން ގޮސް ބައިވަރު ކަންކަން. މިކަންކަން އިއާދަ ކުރުމަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ގައުމުގެ މުސްތަގްބަލް އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ ފޯރުކޮށްދޭން ބޭނުންވަންޏާ، ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދޭން ބޭނުންވަންޏާ، މި ބިނާކުރާ ބިނާތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން، އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ ކުރީގަ އޮތް ރީތި ގޮތް އަނބުރާ ގެނެސް ފޯރުކޮށްދޭން ޖެހޭ. އެކަމުގެ އެކަހަލަ ތަރައްގީއަށް އަޅުގަނޑުމެން ތެރޭގަ އާދަވެފަ ހުރި، އަށަގަނެފަ ހުރި ނުބައި ކަންކަމުން ސަލާމަތްވުމާ އެކީގަ ގެނެވޭ، ސާފުކުރުމާ އެކީގަ ގެނެވޭ ތަރައްގީ. އަޅުގަނޑުމެން ތެރޭގަ މި ބަވަނަވަމުންދާ ދުނިޔޭގަ، ގްލޯބަލައިޒް ވަމުން މިދާ ދުނިޔޭގަ، އެބަ އާދޭ ބައިވަރު ކަންކަން، ނައިސް ނުދާނެ ކަންކަން އެ އަންނާނެ. އެކަންކަމުން އަޅުގަނޑުމެން އަޒުމު ކަނޑައަޅައިގެން ސަލާމަތްވާން ބޭނުންވެއްޖެ ސަލާމަތް ވެވޭނެ. މިސާލަކަށް ވޭޕްގެ ވަބާ. އަޅުގަނޑަށް އެނގޭ ހަމަ ގާނޫނީ ގޮތުން ކުރީގަ ހަމަ ހުއްދަ އޮވެގެން ވިޔަފާރި ކުރި. އެ މީހުންގެ ނެތް ކުށެއް. އެހެންނަމަސް މި ގައުމަށް ވަރަށް ބޮޑު ގެއްލުމެއް ވަނީ. އެ ވިޔަފާރި ކުރި މީހުންގެ ކުށެއް ނެތް. އެ ހަމަ ހުއްދަ ދީގެން ކުރަމުން ދިޔަ ކަމެއް. އެހެންނަމަސް ގައުމުގެ ރައްޔިތުން ހާލުގެ ދުލުން އެދެމުން ދިޔައީ މިކަމުން ތިމަންނަމެންގެ ދަރިން ސަލާމަތް ކޮށްދޭށޭ. އެހެންވީމާ އަޅުގަނޑުމެން ނިންމި އެކަން ހުއްޓާލަން. މިއަދުން ފެށިގެން، ރޭ ދަންވަރު 12ން ފެށިގެން، ގާނޫނީ ގޮތުން މި ރާއްޖޭގަ ވޭޕް ބޭނުން ކުރުމާ ވިއްކުމާ މިކަމުގެ އެއްވެސް ކަމެއް ކުރުން މަނާވެގެން އެ ދިޔައީ. އެހެންވީމާ، ދެން ހުރި ކަންކަން ވެސް ހަމަ އެގޮތުން މި ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެއީ މި ދެންނެވި ވަށާޖެހޭ ތަރައްގީ ގެނައުމަށްޓަކާ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އެބަ ޖެހޭ މިއިން ކޮންމެ ރަށެއްގެ ރައްޔިތުން ހިމެނޭ ގޮތަށް، މި ދެންނެވި ގޮތަށް މިކަހަލަ ކަންކަމުން ސަލާމަތް ކުރެވިފަ އޮންނަ ތާކަށް ހަދަން. ސިއްހީ ގޮތުން ޒުވާނުންނާ އާއްމު ރައްޔިތުން ސަލާމަތްތެރިކަމާއެކީގަ ތިބެގެން ނޫނިއްޔާ، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ގައުމަށްވެސް ކަމެއް ނުކޮށްދެވޭނެ. އެހެންވީމަ، މިކަހަލަ ކަންކަމުން މި ޖެހެނީ ސަލާމަތް. ވޭޕުގެ ވަބާއިން ސަލާމަތްވުން ކަމުގަ ވިޔަސް، އަދި އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އެތައް އަހަރެއްވީ ބޮޑު މައްސަލައެއް ޑްރަގުގެ މައްސަލަ. 40ކަށް 50ކަށް އަހަރު މިވަނީ އެ މައްސަލަ ފެށިގެން ބޮޑުވަމުން، ފުޅާވަމުން ގޮސް މުޅި ރާއްޖެއަށް ފެތުރިފަ މިއޮތީ. ފަސޭހަ ނުވާނެ އެކަމުން ސަލާމަތްވާކަށެއް. ފަސޭހަ ނުވާނެ. އެކަމު ހަމަ ކޮންމެ އާއިލާއަކުން ބޭނުންވާނެ އެކަމުން ސަލާމަތްވާން. ހަމަ ގާތްގަނޑަކަށް ކޮންމެ އާއިލާއަކުހެން އެކަމުގަ ޖެހިފަ ހުރި ކޮންމެސް ކުއްޖަކު ހުންނާނެ. ގަސްތަކު ނޫން އޭގެ ތެރެއަށް ވަދެގެން ދަނީކީ. އެހެންނަމަސް މުޅި މުޖުތަމަޢު އައި ގޮތުން އެއޮތީ އޭގެ ތެރެއަށް ވަދެފަ. އެހެން އެކަމުން ވެސް ނުކުންނަން އަޒުމު ކަނޑައަޅައިގެން އެކަމާގެން އުޅެން ފެށީމަ ދެއްތޯ އެކަން ހައްލު ވާނެ. އެހެންވީމަ އަޅުގަނޑު ނިންމީ ގައުމަށް ހެޔޮ އެދިގެން ގައުމުގެ ރައްޔިތުންނަށްޓަކާ ކުރިއަށް އޮތް ޖީލްތަކަށް މި ގައުމު ހެޔޮގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ އެއީ ކުރަން ޖެހޭ ކަމެކޭ. ޑްރަގު ވަބާއިން ވެސް ސަލާމަތްވާން މިހާރަށްވުރެ ރަނގަޅު ނިޒާމެއް ގާއިމް ކޮށްގެން އެކަން ކުރަން. މިހާރުވެސް ގާނޫނު އެބަހުރޭ. އެކަމް ހަގީގަތުގަ ހަމަ ބައިވަރު ލޫޕްހޯލްސްތައް، ބައިވަރު މައްސަލަތައް އޭގަ ހުރީމަ، އެކަމުގަ ހަމަ ބޭނުންވާ ފެންވަރުގަ، ބޭނުންވާ ބާރުމިނުގަ، ބޭނުންވާ ސްޕީޑުގަ އެކަން ކުރުމަށް ދަތިތަކެއް އެބަހުރި. އެހެންވީމަ އާ ބިލެއް މި ހުށައެޅީ މަޖިލީހަށް. އެއާ ގުޅިފަ މިއޮތީ ނުރައްކާތެރި ކުށްތައް ކުރުން، އޯގަނައިޒް ކްރައިމް ހިންގުން، ގޭންގް ވައިލެންސް އެހެން ގޮތަކަށް ދަންނަވަންޏާ. މިކަމަށް ވެސް އޮވޭ ގާނޫނެއް. އެކަމް އެ ގާނޫނުގެ ތެރެއަކު ނެތް މިވަގުތަކު ހަގީގަތުގަ މިއޮތް ވަރުގަ މި މައްސަލަ އޮއްވަ އެކަމަށް އެދެވޭ ހައްލެއް ގެނެވޭނެވަރުގެ ފަރުވާތަކެއް. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރަން ވެސް ބިލެއް މިހާރު ހުށައެޅިފައިވަނީ. ރައްޔިތުންގެ މަޖިލީހުން ހަމަ އިއްޒަތްތެރި މެމްބަރުން ވަރަށް ބުރަކޮށް ހަމަ އެދަނީ ރެޔާ ދުވާލު މިހެން ހުރި ކަންކަމަށް ހައްލު ގެނައުމަށް އެކުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން. ދެން ދައުރު ހުޅުވިގެން ދާއިރުގަ އަޅުގަނޑަށް ޔަގީން ކުރެވެނީ މިހާރު ސަރުކާރުން ހުށައަޅާފަ މިއޮތް ނުރައްކާތެރި ކުށްތަކާ ގޭންގް ކުށްތަކާ ބެހޭ ބިލާ އަދި ޑްރަގުގެ ބިލާ ފާސްވެގެން ދާނެ ކަމަށް. ފާސްވީމަ އިމްޕްލިމެންޓް ކުރާ އެޖެންސީތަކަށް، ޕޮލިހާ ދެން ހުރި ފަރާތްތަކަށް ހުރިހާ ރައްޔިތުން އެހީތެރިކަމާ އެކީގަ މިކަން ހައްލު ކުރުމުގަ ނަތީޖާތަކެއް ނެރެވޭނެ. ހުރިހާ ރައްޔިތުންގެ އެހީތެރިކަމާ އެކީގަ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ބަޔަކު ކުށްވެރި ކުރާކަށް. އަޅުގަނޑުމެން ބޭނުން ވަނީ މި ކަންކަމުގެ ތެރޭގަ ޑްރަގާ މި އެކި ކަހަލަ ކުށްތަކުގެ ތެރޭގަ އުޅޭ ޒުވާނުންނަށް އާއްމު ރައްޔިތުން ސަލާމަތްކޮށް، މެއިންސްޓްރީމް ކުރަން. އެކަމުގަ އެ ނުބައި އަމަލުތައް ހިންގުމުގެ ނިޔަތުގަ އެކަމުގަ އުޅޭ މީހުން އެކަނި އެއަށް ލިބެންޖެހޭ އަދަބެއް ލިބެންޖެހޭނެ. އެހެނެއް ނޫން، އޭގެ ބޮޑު ބައި އާއްމު ރައްޔިތުންގެ ހަމަ ގިނަ ރައްޔިތުން ވެސް އެދިވަޑައިގަންނަ ފަދައިން އަޅުގަނޑުމެން ބޭނުންވަނީ ބިނާކުރަނިވި މަސައްކަތްކުރާ، ގައުމަށް މުޖުތަމަޢަށް ފައިދާތަކެއް ކޮށްދޭ ބަޔަކަށް އަނބުރާ ހަދައިދޭން. އެހެންވީމަ، މި ވިސްނުމުގަ ގައުމު ތަރައްގީކުރުމުގެ ކަންކަން އަޅުގަނޑުމެން މި ގެންދަނީ. ގެންދެވޭނީ ވެސް، ގެންދަން ވާނީ ވެސް އެގޮތަށް. އެހެންވީމަ، މި ރަށުގެ ތަރައްގީގެ ވާހަކަ ދައްކާއިރުގަސް ހަމަ ޔަގީނު ވެސް ތިބޭފުޅުން ވެސް ބޭނުމެއް ލައްވާނީ، މި ރަށުގެ މި އަރބަން ސެންޓަރ ތަރައްގީވުމާ ދެން ހުރި ކަންކަން ކުރެވިގެން ދާއިރުގަ އިންސާނީ ގޮތުން، ފިކުރީ ގޮތުން މި އަންނަން ޖެހޭ ބަދަލު އައިސްގެން މި ރަށަށް ވެސް ހަގީގަތުގަ އަދި މުޅި ރާއްޖެ ވެސް ކުރިއެރުމެއް ލިބިގެން ދާނެ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަކީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މުޅި ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން މިގޮތަށް މިހިރަ ކަންކަން ހައްލުކުރުމުގަ އެންމެން އެކަތިގަނޑަކަށް ވެ އަތުކުރި އޮޅާލަދެއްވާށި. މީ އަޅުގަނޑުމެންގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް ޓަކާ އަޅުގަނޑުމެން ކުރާ ކަމެއް. މީ އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެން މުސްތަގްބަލަށްޓަކާ ސަލާމަތްކޮށްގެން ކުރިއަށް ގެންދިޔުމަށްޓަކާ ކުރެވޭ ކަމެއް. މިކަމުގެ އެންމެން އެބަ ޖެހޭ ޤައުމީ ވިސްނުމެއްގަ އެކަތިގަނޑަކަށްވާ. މީ އެއްވެސް ވަކި ބަޔަކާ ޒާތީވެގެން، ވަކި ބަޔަކަށް ގެއްލުމެއް ދިނުމަށްޓަކާ، ވަކި ބަޔަކާ ދެކޮޅުވެގެން ކުރާ ކަމެއް ނޫން. އެ ހުރިހާ ރައްޔިތުންނަކީ ދިވެހި ރައްޔިތުން. އެންމެންނަކީ، އަޅުގަނޑު އެންމެންނަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑު ކުރިމަތީގަ ކޮންމެ ބޭފުޅަކީ، ކޮންމެ ދިވެހި ރައްޔިތަކީ ހަމަހަމަ ރައްޔިތެއް. އެއަށްފަހު ރައީސް ވަނީ އަރިއަތޮޅު ދެކުނުބުރީގެ ތަރައްގީއަށް އެންމެ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން އެ އަތޮޅުގެ އަތޮޅު ކައުންސިލާ ބައްދަލުކުރައްވާ މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ސްކޫލުގަ ސޯލާ ހަރުކުރުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. އަދި އަތޮޅު ކައުންސިލަށް އާމްދަނީ ހޯދުމުގެ މަގު ފަހިވާނެ ގޮތަށް އަލިފްދާލު ލޮނުބޯ ބޭނުންކުރެވޭނެ ގޮތް ހައްދަވާ ދެއްވުމަށާ، އަތޮޅުގެ ސިއްހީ ޚިދުމަތް ތަރައްގީކުރުމަށާ، ދަތުރުފަތުރުގެ ނިޒާމް ހަރުދަނާކުރުމަށާ، ފަތުރުވެރިކަން ފުޅާކުރުމަށް ބޭނުންވާކަން ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން އަތޮޅު ކައުންސިލުން ވަނީ އަތޮޅުގަ ޕިކްނިކް ދާނެ ރަށްތައް މަދުކަން ފާހަގަކުރައްވާ އެކަން ފަހިކޮށްދެއްވުމަށް އެދިވަޑައިގެންފަ. މި ބައްދަލުކުރެއްވުމުގަ ވާހަކަފުޅުދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދަތުރުފަތުރުގެ ޚިދުމަތް ފުޅާކުރުމަށް އާރްޓީއެލްގެ ޚިދުމަތް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރައްވާކަން ފާހަގަކުރައްވާފަ. އަދި ދެންވެސް ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާނެ ކަމުގަ ވިދާޅުވި. އޭގެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވީ އަލިފްދާލު ކުނބުރުދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ރާއްޖޭގެ ރައީސަކު އެރަށަށް ޒިޔާރަތް ނުކުރާތާ 15 އަހަރު ވެފައިވާކަން ކަންބޮޑުވުމާއެކު ފާހަގަކުރައްވާފަ. އަދި ކައުންސިލުން ވަނީ އެރަށުގެ ސްކޫލުގެ ހާލަތު ރަނގަޅުކުރުމަށް ބޭނުންވާކަމަށާ، ބަނދަރު ބޮޑުކުރުމަށް ބޭނުންވާކަމުގަވެސް ވިދާޅުވެފަ. ހަމަ އެއާއެކު ރަށުގެ ކުނި ނެގުމާ، ކުނި ނައްތާލުމުގެ މައްސަލައަށް ހައްލު ބޭނުންވާކަމަށާ، ރަށުގެ ކުޅިވަރުގެ ދާއިރާ ހަރުދަނާކުރުމަށް ބޭނުންވާކަމުގަވެސް ކައުންސިލުން ފާހަގަކުރެއްވި. މީގެ އިތުރުން ކުނބުރުދޫ ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ އެންމެ މުހިއްމު ކަންކަމަކީ ބޯހިޔާވަހިކަން ކަމުގަވެސް ކައުންސިލުން ވިދާޅުވި. މި ބައްދަލުކުރެއްވުމުގަ ވާހަކަފުޅުދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެމަނިކުފާނު ވައުދުވެވަޑައިގެންނެވި ކަންކަން ކުރިއަށް ދާނެ ކަމަށް. އަދި ދެންވެސް ޖުމްލަކޮށް ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާ ކުރިއަށް ގެންދަވާނެ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އދ. ހަންޏާމީދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާވެސް ބައްދަލުކުރައްވާ މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ގޮނޑުދޮށް ހިމާޔަތްކޮށްދެއްވުމަށް އެދިވަޑައިގެންފަ. އަދި ކުޅިވަރުގެ ދާއިރާ ކުރިއެރުވުމަށް ބޭނުންވާ ކަމަށާ، ސްކޫލުގެ ހާލަތު ރަނގަޅުކުރުމަށް ބޭނުންވާ ކަމަށާ، ޒަމާނީ ކުނިކޮށްޓެއް ތަރައްގީ ކޮށްދެއްވުމަށްވެސް ކައުންސިލުން އެދިވަޑައިގެންނެވި. މީގެއިތުރުން ރަށުގެ ސަގާފަތާ ތަރިކަ ރައްކާކޮށް އެކަމުން ރަށަށް މަންފާ ކުރާނެ ގޮތެއް ބޭނުންވާކަން ފާހަގަކުރައްވާ، އެކަން ކުރުމަށް ރައްޔިތުން އެދޭ ގޮތް ކައުންސިލުން ހިއްސާކުރެއްވި. މީގެއިތުރުން ވެސް ރަށުގެ ދޯނި އެހެލާ ސަރަހައްދަށް ގެންނަން ބޭނުންވާ ބަދަލުތައްވެސް ކައުންސިލުން ހިއްސާކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ވަނީ ޕިކްނިކް ދާނެ ރަށެއް ހަންޏާމީދޫ ކާރީގަ ނެތުމުން ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. އަދި ރަށުގެ ހިނަވާގޭގެ މަސައްކަތް ނިންމުމަށް ސަރުކާރުން އެހީތެރިކަން ބޭނުންވާކަން ކޮމިޓީން ވަނީ ފާހަގަކުރައްވާފަ. ސަރުކާރުން ވަނީ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ފާހަގަކުރެއްވި ކަންކަން ބައްލަވާ އެކަމުގަ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. މަހިބަދޫއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތީ އެއަތޮޅު އޮމަދޫއަށް. އެރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދަންނަވާފަ. އޭގެފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާ، ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލުން ވަނީ ބަނދަރުގެ މައްސަލަޔަކީ އޮމަދޫގެ ހުރިހާ ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން ކަމުގަ ވިދާޅުވެފަ. އަދި ހެލްތް ސެންޓަރ ތަރައްގީ ކުރުމަށް ބޭނުންވާ ކަމަށާ، ބިމުގެ ޖާގައިގެ ދަތިކަން ހައްލު ކުރުމަށްވެސް ކައުންސިލުން ފާހަގަކުރެއްވި. މީގެ އިތުރުން ކައުންސިލުން ވަނީ ސްކޫލުގެ ކަންކަން ރަނގަޅުކުރުމަށް ބޭނުންވާ ކަމުގަވެސް ވިދާޅުވެފަ. މި ބައްދަލުކުރެއްވުމުގަ އޮމަދޫގެ ފަރާތުން ސަރުކާރަށް ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަންވެސް ހާމަކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ސްކޫލުގެ ކަންކަން ހައްލުކުރުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަދި ބަނދަރު މަޝްރޫޢާއެކު ރަށްގިރުމުގެ މައްސަލަޔަށްވެސް ހައްލު ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމުގަ އެމަނިކުފާނު ވިދާޅުވި. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށު ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. އޮމަދޫ ސްކޫލްގަ ބޭއްވި މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އޮމަދޫ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަ ޖައްސަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އެންމެ މުހިއްމު ކަމަކަށް އޮތީ އދ. އޮމަދޫގެ ބަނދަރުގެ މައްސަލައަށް ހައްލު ހޯއްދަވާ ދެއްވުން ކަމަށް. އާދެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ އެންމެ ދިގުކޮށްވެސް ކުރުކޮށްވެސް މައިގަނޑު އެއް ވާހަކަ. އޮމަދޫގެ ތަރައްގީއަށްޓަކާ ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުންގެ އަޑުއަހައިގެން، ރައްޔިތުން ބޭނުންވެލައްވާ ގޮތަށް ކަންކަން ކޮށްދޭނެ ވާހަކަ. އެއީ އަޅުގަނޑު ދޭ ޔަގީންކަން. މިގޮތުން ބަލާއިރު، އެންމެ މުހިއްމު ކަންތައް ބަނދަރުގެ މައްސަލަޔަކީ، އެ މައްސަލަޔަށް ރަނގަޅު ހައްލެއް އައުން. މި ނިމިގެންދިޔަ އަހަރުގެ ތެރޭގަ މިކަމަކަށް ކަމެއް ނުކުރެވުނު. އަދި މިފަދަ ގިނަ ކަންތައްތަކެއް އެބަހުރި ރާއްޖޭގެ ހަމަ ގިނަ ކަންކޮޅުތަކުގަ. އެކި ސަބަބުތަކާ ހެދި މައިގަނޑު ގޮތެއްގަ ބަޖެޓުގެ ތެރެއިން އެކަންކަމަށް ޖާގަ ނެތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ބަޖެޓު ލިބިފަ އޮތީ ވާރުތަކުރި ބަޖެޓެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުންވި ގޮތަކަށް ނޫން ކަން އޮތީ. ނަމަވެސް، މިހާރު މި ފެށެން އުޅޭ އަހަރު އިރާދަކުރެއްވިއްޔާ ކަންކަން ތަފާތުވާނެ. އެހެންވީމަ، ރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ލިބޭ ގޮތަށް، ކަންކަން ހައްލު ވެގެން ދާ ގޮތަށް ފުރިހަމަ ބަނދަރެއް ހަދައިދޭނެ ކަމަށް ޔަގީންކަން ދެން. މިއަންނަ އަހަރު އެ މަސައްކަތް ހިނގާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، ހަމަ އެއާއެކީގަ ދެން ގިރާ ސަރަހައްދުގެ މައްސަލަ. މި ދެ މަޝްރޫޢު ވެސް އޮތީ ސޮއިކުރެވިފަ. އެހެންނަމަވެސް، ނުހިނގާ އޮތީ. އެހެންވީމަ، ބަނދަރުގެ މަސައްކަތް ހިނގަމުންދާއިރު، އެއާ އެކުގަ އެ މައްސަލައެއް ވެސް ހައްލު ގެނެސްދޭނަން. އެހެންވެ، ދެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ އެކުއެކީގަ ނިންމާލަދޭނަން އިރާދަކުރެއްވިއްޔާ. މިއަންނަ އަހަރު އެ މަސައްކަތް ކުރިއަށް ދާނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ވީހާވެސް ކުރީކޮޅު، އަހަރުގެ ހަމަ އެންމެ ކުރީކޮޅު މަސައްކަތްތައް ފަށާ، ހަމަ އެންމެ ސަމާލުކަން ދޭ ކަމެއް ގޮތުގަ އެ މަސައްކަތް ކޮށްދިނުމަކީ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭ ޔަގީންކަމެއް. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ކުރިއަށް ގެންދާނަން. އާދެ، މިއަންނަ އަހަރުގެ ބަޖެޓުގަ އާ މަޝްރޫޢުތައް ހިންގުމަށް އަޅުގަނޑުމެން ތަރުތީބުކޮށްފައި ހަމަޔަށް ބަލާއިރުގަ، ސިއްހީ ދާއިރާގެ ތަރައްގީއަށް އަދި ތައުލީމީ ދާއިރާގެ ތަރައްގީއަށް ކުރަން ހުރި ކަންކަމަށް ވަރަށް، ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ގޮތަށް މިއޮތީ. މި ރަށުގަ ވެސް ހަމަ އެގޮތަށް ސިއްހީ މަރުކަޒުގެ ހާލަތު ވަރަށް ދަށްކޮށް ހުރި. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ބައްދަލުވުން ނިންމާލާފަ ސިއްހީ މަރުކަޒަށް ގޮސްލާނަން. އަދި މި ސްކޫލު މިއޮތީ އޮތް ހާލަތު. އެހެންވީމަ ސްކޫލަށް ބޭނުންވާ މަލްޓިޕާޕަސް ހޯލާ ކްލާސްރޫމްތައް އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ހަދައިދޭނަން. ހަމަ އެފަދައިން ސިއްހީ މަރުކަޒަށް ބޭނުންވާ އިތުރު ޖާގަޔާ ވަސީލަތްތައް މިއަންނަ އަހަރު ހަމަކޮށްދޭނެ ކަމަށް ޔަގީންކަން ވެސް އަރުވަން. މީ އަޅުގަނޑު ކެމްޕޭންގަސް ދައްކާފަހުރި ނޫނީ ވެފަހުރި ވައުދުތައް. އާދެ، ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް ގިނަ ކަންތައްތައް އެކި ރަށްރަށްތަކުގަ ކުރަން ހުރި ފަދައިން މި ރަށުގަސް ހުރީ ކުރަން ޖެހިފަ. ޚާއްޞަ ކަމެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ އަންހެން ބޭފުޅުންގެ ހޭންޑްބޯލް ކޯޓެއް މިއަންނަ އަހަރު ހަދައިދޭނެ ވާހަކަ ދަންނަވަން. ހަމަ އެއާއެކީގަ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އާދެ، ކުނި މެނޭޖް ކުރުމަކީ މުޅި ރާއްޖޭގަ ވެސް، މުޅި ރާއްޖެ ޝާމިލްވާ ގޮތަށް އެއް މައްސަލައެއް ގޮތުގަ އޮތް ބޮޑު މައްސަލައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ އެކަމަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވަށާޖެހޭ ހައްލެއް ގެންނަން. އެހެން އޭގެ ތެރެއިން ހިނގާ މަޝްރޫޢުތައް ހިނގަމުންދާނެ. މިރަށުގަ ގާއިމްކުރެފައި މަރުކަޒަށް އޭގެ ތެރެއިން ތަކެތި ހަމަކޮށްދިނުމަކީ ކުރަންޖެހިފައި ކަންތައް. އެހެން އެގޮތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ގެންދާނަން. އަދި ހަމައެއާއެކީގަ ދެން ވެސް ހުރި ގިނަ ކަންކަމުގަ މިއަންނަ އަހަރު ވެގެން ދާނީ ނަތީޖާ ނެރެ ދިނުމުގެ އަމަލީ މަސައްކަތް ފެންނަ އަހަރަކަށް. އާދެ، މި ދަތުރު، މި ސިލްސިލާގެ ދަތުރުގެ ފަހު މަންޒިލު މިއަދު މި. މިއަދާ ހަމަޔަށް އަޅުގަނޑަށް ބައްދަލު ކުރެވިއްޖެ ހަތަރު ރަށެއްގެ ކައުންސިލް ފިޔަވާ ހުރިހާ ކައުންސިލަކަށް އަދި އަތޮޅު ކައުންސިލްތަކަށް، ސިޓީ ކައުންސިލްތަކަށް. އެންމެ ހަތަރު ރަށަށް ބައްދަލު ކުރަން. އެއީ ވެސް ދަތުރުގެ ތެރެއިން އެކި ސަބަބުތައް ދިމާވެ ބައްދަލު ނުވި. އެހެން މިދިޔަ ހުރިހާ ބައްދަލުވުންތަކުގަ އަޅުގަނޑަށް ވަނީ ރައްޔިތުންގެ ކިބައިން، ރައްޔިތުންގެ ފަރާތުން ކަންކަން ސާފު ކޮށްދެއްވާފަ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ މިދެންނެވި ކަންކަމުގެ ނަތީޖާއަކަށް ވާނީ މިއަންނަ އަހަރުގެ ތެރޭގަ މިގޮތަށް، މިއަންނަ އަހަރުގެ ތެރޭގަ ހުރިހާ ރަށެއްގަ ވެސް މިގޮތަށް ވައުދުތައް ފުއްދުމަށްޓަކާ އަމަލީ މަސައްކަތް ހިނގާ އަހަރަކަށް. އޮމަދޫއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަލިފްދާލު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅު ނިންމަވާލައްވާފަ. މި ދަތުރުފުޅުގައި އެމަނިކުފާނު ވަނީ 2025 ވަނަ އަހަރު ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ޒިޔާރަތް ކުރައްވަން ގަސްދު ކުރައްވާ ކަމަށް އިއުލާން ކުރައްވާފަ. އަޅުގަނޑު މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިއަތޮޅު ދެކުނުބުރީގެ އެއްބައި ރަށަށް ކުރެއްވި ދަތުރުފުޅުގެ އުއްސައިތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެންމެ ފަހުން މި ވަޑައިގަތީ އޮމަދޫއަށް. އަދި އޮމަދޫއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ދަތުރުފުޅު ނިންމަވާލައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުން ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ވަރަށް ބޮޑަށް ހާސިލްވެގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކުގެ އަޑު އައްސަވާ ކައުންސިލްތަކަށް ދިމާވެފައިވާ ދަތިތައް އެމަނިކުފާނު މިވަނީ ހައްލު ހޯއްދަވާ ދެއްވާފަ. ކުރިއަށް އޮތް ތަނުގަ ކައުންސިލްތައް އިތުރަށް ބާރުވެރިވެ، ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ހާސިލް ކުރުމުގަ ވަރަށް ބޮޑު ފަސޭހައެއް ވާނޭކަން މި ދަތުރުފުޅު އެނގެން ހިނގައްޖެ. އަދި ރައީސްގެ ސިޔާސަތުގަ ހިމެނޭ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކުރުން ހަގީގީ މާނާގަ ހިންގުމަށް އެމަނިކުފާނު ކުރައްވާ މަސައްކަތްޕުޅަށްވެސް މި ދަތުރުފުޅުން އިތުރު ބާރުވެރިކަމެއް އެބަ ލިބޭ. ކައުންސިލްތަކުން މިތިބީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅާ އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލްތަކުން ބޭނުންވާ ކަންކަން ހިއްސާކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔުމުން. އަދި ރައީސް ނިންމަވާފަ ވަނީ ކޮންމެ އަހަރަކުވެސް މަދުވެގެން ކޮންމެ ރަށަކަށްވެސް ދެފަހަރު ވަޑައިގަތުމަށްޓަކާ. އަދި އެ ކަންކަން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން މިފަދަ ދަތުރުފުޅުތަކުން ލިބިގެން އެބަދޭ. މިހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.